สวัสดีครับพี่น้องสู่คู่สู่คนครับผม มาพ้อกับจ่าบอลอีกแล้วครับผม มื้อนี้ได้แนวแซ่บๆ มาฝากมาต้อนพี่น้องคือเก่าครับผม ได้เป็นอ่อมปลาดุกเด้อพี่น้อง อู้ สีสันเป็นตากิน น้ำข้นรสเด็ดคือเก่าพี่น้อง เอาแซ่บๆ นำกันครับผม มาครับผมพี่น้อง แซ่บๆ นำกันกับจ่าบอลแล้วครับ บาดที่นี่ โอ้ย อ่อมปลาดุกฮ้อนๆ ใหม่ๆ ซดน้ำมันกันบาดนี้ บ่ต้องถามถึง เจ้าของเองมื้อนี้ เจ้าของเป็นผู้อ่อมเอง แซ่บซั่นแล้ว มาพร้อมฟ้าพร้อมฝนเลยครับพี่น้องมื้อนี้ ถ้าฝนตกเลยหอบสาดแล่นก็ขอโทษขออภัยพี่น้องพร้อมเด้อครับผม พร้อมใส่บักเขือ ผักขี้ขมพี่น้อง ใส่ลงไปบัด ตอนใหญ่ๆ งามๆ เลยพี่น้อง ตอนปลาดุกบาดนี้ ซัด ก้างเกือบตัวนี้ นี่ ตักใส่บักเขือพี่น้อง โอ้ย บักเขือเนี่ยจะมีประโยชน์พี่น้อง ผักหญ้า โอ้ อย่างคัก ปาดโธ่ น้ำข้น รสแซ่บคือเก่า หั่นมาเป็นตอนเป็นตอนเลยพี่น้องมึงเนี่ย โอ้ น้ำก็สิเบิดก่อนเลยเด้นี่ เครื่องสูบน้ำ สั่นดี นี่พี่น้อง ผักขี้ขมบาดนี้ใส่เข้าไป คำเขาให้มาเอาหน่วยบักตูมนี่ รสเข้มข้นขนาดพี่น้อง บ่ต้องห่วง แซ่บ กินข้าวแลงนำกันแซ่บๆ พี่น้อง มื้อนี้ โอ้ย เนื้อแหม เหลืองอุยหุย ซดน้ำแฮงคัก กินอีหยังก็แล้วแต่พี่น้อง คันเป็นอ่อมเนาะ น้ำเบิดก่อนตอนซะเดียว จ่าบอลก็เลย แซ่บ นึ่งข้าวฮ้อนๆ มาใส่กับอ่อมปลาดุก สุดยอด เบิ่งนะพี่น้อง เนื้อปลาดุก เหลืองงามขนาด หนังท้องแฮงคักบัดนี้ เมนูแบบอีสานบ้านเฮา แซ่บๆ เลย ทันฝนบ่น้อข่อยก็ได้ ยังย้านฝนย้านฟ้าอยู่ นี่ หิวข้าวแฮงเลยพี่น้องมื้อนี้ บ่ได้กินข้าว บ่ได้กินข้าวเที่ยงเลยมื้อนี้ ซดน้ำบาดใดแล้ว โอ้ มีแฮงคอขนาด บิดออกเลย อันนี้อื่นเลือดเลย โอ้ น้ำเหี่ยเบิดละบัดนี้พี่น้องมึงนะ เดี๋ยวตะตอนละบัด โวยว่าอยู่ว่ะ ใส่น้ำหน่อยโพด บัดใดก็บัดนั้นโลด เมนูอ่อม น้ำบ่เหลือ บิดเอาแต่ปีกมันออก ปีกปลาดุก โอ้ น้ำมันบ่ยั้งเลยบัดนี้พี่น้องเอ้ย แซ่บไปเลย โอ้ย แซ่บพิลึกพี่น้องเอ้ย สาน้ำจนเบิดถ้วยเบิดชามอีหลี ใส่สมุนไพรหลายคือจั่งใดบุพี่นี่ เอาพี่น้อง มาแซ่บๆ กับจ่าบอลเด้อครับพี่น้อง มื้อนี้ได้อ่อม เป็นอ่อมปลาดุกนี่ล่ะ ใส่ผักขี้ขมมาใส่แซ่บๆ มีประโยชน์ต่อสุขภาพร่างกายเด้อพี่น้อง ผักหญ้าก็ได้ เฮามันนำมาใส่ก็ได้ เอา มื้อนี้จ่าบอลก็สิเอาไว้ส่ำนี้ซะก่อนนะพี่น้อง ฟ้าว ฟ้าว ฟ้าวนำฟ้านำฝนมื้อนี้มืดตึ๊บมาเลย เอา คลิปหน้าเฮาจะมาพ้อกันใหม่เด้อครับพี่น้อง สำหรับคลิปนี้ขอบคุณหลายๆ ที่พี่น้องติดตามรับชม ขอบคุณหลายๆ ครับผม